মাত্র উঠেছি, বিছনা তুলতেছি, চা খাই নাই। তোমরা চা খেয়েছ? তাই দেখো বিছনা তুলতেছি তো। देखो ना ये किस्मत क्या मजबूरी, दिल नहीं माने कहना जरूरी, जीवन तो है एक सफर, जीवन तो है एक सफर, क्या करूँ मजबूरी है, जीवन तो है एक सफर। বন্ধুরা চা খেয়েছো না? খাও নাই? দেখো বিছনা একদম উঠাই নাই, আজকে দেরি হয়েছে উঠতে। চাও খাই নাই। হাই হ্যালো বন্ধুরা।